안녕하세요. K웨더 라이프스타일 예보 박유라입니다. 오늘 대체로 맑겠지만 전라 내륙은 흐리다 오후부터 개겠고요. 현재 비가 내리고 있는 제주는 오후까지 내린 후 계속해 흐리겠습니다. 날은 계속해 춥겠습니다. 아침엔 지금 영하권을 보이는 곳이 많고요. 차고 강한 바람이 체감 기온을 더 낮추겠습니다. 한낮에도 10도 이하에 머물겠는데요. 따뜻한 옷차림을 하셔야겠습니다. 동해안은 대기가 매우 건조합니다. 화재가 나지 않도록 유의하셔야겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 낮 기온 서울과 대전 7도가 되겠습니다. 남부지방 낮 동안 광주와 대구 10도를 보이겠습니다. 동해안 낮에 속초 9도, 강릉은 10도가 예상됩니다. 서해상은 비나 눈이, 남해상은 비가 오겠고요. 물결은 대부분 해상에서 최고 3에서 3.5m까지 매우 높게 되겠습니다. 내일부터는 기온이 오름세를 보이며 지금보다는 날이 풀리겠고요. 다음 주 월요일에는 전국에 비가 오겠습니다. 날씨였습니다.